BTN 불교TV 지대방 시청자 여러분 안녕하십니까? 진명입니다. 천년을 이어온 한국 불교의 정수, 불복장 작법을 유럽에 알리는 불교 문화 행사가 마련되어서 주목을 받았습니다. 국가무형유산 불복장 작법 보존회는 지난 5월 독일 쾰른과 베를린의 박물관에서 한국 전통 불복장 작법 주제로 강연 및 봉헌의식 시연 행사를 개최했는데요. K-부디즘의 세계화 흐름 속에 전통 불교의 깊은 정신성과 예술성을 조명하는 의미 있는 자리가 되었다고 합니다. 이 시간 지대방에서는 국가무형유산 불복장 작법 보존회 경암 스님을 모시고 유럽 대중도 극찬한 국가무형문화유산 불복장 작법에 대한 이야기 나눠보겠습니다. 스님 어서 오십시오. 반갑습니다. 네, 너무 오랜만에 스님을 뵙게 되었습니다. 예. 네, 바쁘신 중에 이렇게 BTN 불교TV 지대방 시즌3 찾아주셔서 진심으로 감사드리고요. 우리 시청자 여러분들께 인사 부탁드립니다. 네. BTN 시청자 여러분, 국가무형문화재 네. 불복장 작법 보존회 회장을 맡고 있는 경암이라고 합니다. 네. 제가 BTN을 자주 보는데요. 특히 이 진명 스님의 지대방은 네. 자주 시청하고 있습니다. 정말입니까, 스님? 예. 아유, 감사드립니다. 네. 간략히 말하자면은 우리가 불모가 조성한 불상의 생명을 불어넣는 그 불교 의식이 바로 불복장 작법 의식이잖아요. 네. 네. 평생을 우리 스님께서는 불복장 작법 전승에 매진해 오시면서 일반인은 물론이고 또 불자들에게도 생소했던 이 불복장에 대한 내용을 세상에 드러내 보인 분이 바로 우리 경암 스님이십니다. 네, 평생을 이렇게 해 오시면서 어떤 인연으로 시작을 하셨을까 궁금하기도 합니다. 예전에도 BTN에서 나와가지고 네. 말씀을 드렸는데, 네, 제가 군에 근무를 할 때에, 네, 그때 당시 때에 군법당을 굉장히 많이 창건했습니다. 네. 그러다 보니까 군에 근무하면서 군법당이 창건되면 네. 군법당에 근무하는 스님이 가가지고 부처님을 모셔줘야 되는 거예요. 맞아요. 그러다 네. 보니까 이제 부처님을 모실 줄도 모르고 어떻게 네. 하면 되는지도 몰랐고 예. 그래서 이제 뭐 저만식이라든지 복장식이라든지 네. 이런 것을 그냥 책을 보고 저 나름대로 그냥 했어요. 아, 네. 그 하다가 군종으로 계시면서요. 네네. 네. 하다가 예. 이제 어느 날 이제 은사 스님절에 갔는데 네. 부처님 복장을 한다고 그래요. 그럼 출가하시고 군에 가신 거예요? 예, 예. 그러셨군요. 19에 출고해가지고 예. 21살에 군대를 갔으니까. 그래서 네. 복장하고 저만식을 준비하시더라고요. 네. 그런데 그때 오신 분이 무관 스님이십니다. 네. 복장하는데. 네. 그래서 복장을 하는데 밤새도록 연부를 네. 하시고. 연부를 하시고. 네, 밤새도록 이제 네. 연부를 하시는데 그때 당시 때에 그 새로 모신 부처님이 네. 플라스틱으로 만든 부처님이에요. 그러니까 FRP로. FRP. 네. 네. 그 특수불. 예, 네, 특수불인데 FRP로 만든 부처님인데도 그 부처님을 모시면서 네. 은사 스님은 무관 스님을 초청해서 네. 밤새도록 연부를 하시고 그래가지고 복장을 납입하더라고요. 네. 그리고 이제 다음 날 이제 사시에는 저만식을 그렇게 하시더라고요. 그걸 보고 부처님 복장과 저만은 이렇게 해야 되는구나라고 네. 그렇게 알게 됐고 예. 그 뒤로부터 시작해가지고 제대하고 네. 그 다음부터 이제 복장을 배우기 시작했죠. 그러셨군요. 예. 또 군에 있으면서 또 그런 인연으로 관심을 갖게 되셨네요. 그런데 지난 2019년이었어요. 그 불복장 작법이 국가무형문화재로 지정이 되었잖아요. 2014년 스님께서 설립한 이 불복장 작법 보존회가
보유 단체로 인정받는 성취를 이루셨어요. 네. 네. 그때 어떠셨습니까? 2005년도, 6년도에 네. 해인사에 비료전화 부침이 이제 네. 발견이 됐습니다. 네. 그래서 지금 이제 국보로 지정돼 있는데요. 그렇죠. hen준화는 대한민국에서 가장 오래된 목조 불상일 겁니다. 네. 그 이전에 이제 제가 이제 불복장을 하고 있었어요. 네. 불복장을 이제 하고 있었고, 그리고 또 뭐 이렇게 이제 신분 있는 스님들이라든지 그런 절에는 불복장을 해달라 그러면 네. 했고, 그 다음에 그 31인가 32살인가 그때에 예. 제 나이 그런데 직지사에 예. 천불전이 있습니다. 네, 천불전. 예, 천불전에 삼존불을 복장을 하는데 네. 그때 31~2살일 겁니다. 그때 엄청 젊으셨네요. 예. 근데 그때도 불복장을 제가 했거든요. 네. 그때 불복장을 했는데 그 돌아가신 그 노건큰 스님과 도원큰 스님께서 네. 처음부터 이렇게 시작 때부터 시작해서 끝까지 네. 그게 한 8시간 걸렸는데 그렇죠. 큰 스님들께서도 꼼짝 안 하시고 앉아 계셨어요. 그걸 앉아 계시면서 그 복장 의식을 참여하시고 그렇게 하셨어요. 그래서 이제 그걸 하고 또 그 뒤로 또 이제 계속 쭉 이렇게 몇 군데 계속 네. 하다가 예. 비료전화불이 발견되고 그 비료전화불을 복장하게 되고 네. 그러다 보니까 이제 불복장 작법에 대한 부분들을 이렇게 뭔가가 가르쳐주고 뭔가를 뭐 단체가 있어야 된다. 네. 그렇게 해서 이제 2014년도에 이제 만들어지게 된 거죠. 네. 그렇죠. 원래는 뭐 저는 그냥 불복장을 하는 사람이니까 네. 그냥 이 종교적 행태로서 종교적 신앙으로서만 했을 뿐이지 네. 뭐 단체를 만든다 이런 맞습니다. 생각은 전혀 없었습니다. 네. 처음에는. 그런데 이제 만들어야 된다고 하니까 네. 2014년도에 이제 예. 단체를 만드는 겁니다. 우리 불교 문화 이런 의식들이 한국을 넘어서 세계로 뻗어나가는 이 K-부디즘이라고 할 수 있을까요? 예, 독일의 쾰른 동아시아 박물관 그리고 베를린의 그 훔볼트 포럼 박물관이네요. 이 두 곳에서 한국 전통 불복장 작법 의식 첫 시연을 하셨는데 그 내용을 오늘 이 시간에 좀 듣고 싶습니다. 네. 2019년도에 제가 그 워싱턴에 있는 네. 그 스미소니언 박물관에 아서 세클러 갤러리에서 네. 그 불복장 시연회를 먼저 했습니다. 2019년도에 했는데 그때는 이제 그 문화관광부하고 네. 우리 그 이제 그 스미소니언 박물관하고가 이렇게 네. 그걸 문화 교류를 위해서 네. 이제 했을 때에 네. 제가 그 가서 이제 시연회를 했는데요. 그때는 이제 시연회가 제가 외국으로 나가서 시연회 한 게 처음이었어요. 네. 그 처음이었고. 부처님을 모시고 예, 하십니까? 그때 부처님을 모시고 갔는데 그때도 우리나라 그 국가무형문화재인 정기만 선생이 네. 그 작품을 네. 그래 관세음보살을 모시고 가서 직접적으로 하고 목불로 하셨어요? 예, 목불로요. 네. 예, 그래 해가지고 하고 그 스미소니언 박물관에 기증을 하고 그렇게 왔거든요. 그러셨군요. 그 한국의 불상이 스미소니언 네. 박물관에 수장고에 있던 전시관에 있던 네. 한국 박물관에 네. 한국의 불상이 한국의 그렇죠. 부처님이 네. 그 박물관에 있으면 좋겠다 하고 그렇게 네. 이제 기증을 하고 제가 직접 제 사비로 해가지고 네. 조성을 해서 기증을 하고 왔어요. 복장물도 다 예, 준비하시고. 다 해가지고 전부 다 해서 다 기증을 하고 왔는데 네. 이 근래에 이제 K 문화, K 네. 컬처 네. 그걸 이제 세상 사람들이 이제 BTS부터 시작해서 네. 그러니까 막 이렇게 하고 대단하죠. 또 지금 우리 종단 내에서의 K 명상, 네. 뭐 K 불교 뭐 이런 단어들을 굉장히 이제 이렇게 흔하게 많이 쓰잖아요. 네. 그래서 그러면 K 불교를 위해서 내가 할 수 있는 건 뭘까라고 생각을 했어요. 네. 그래서 이제 작년에 그렇게 생각을 했는데 다행히도 올해 이제 그 킬른에 있는 동아시아 박물관하고 네. 그 홈볼트 포럼, 그 네. 베를린에 있는 홈볼트 박물관. 포럼에서 네. 이제 이 시연회를 네. 이제 요청을 한 거예요. 그런데 이 두 군데는 어떤 곳이냐 하면 킬른에 있는 동아시아 박물관에는
고려불화가 있습니다. 그리고 네. 홈볼트 포럼은 거기도 고려불화가 있습니다. 네. 고려불화 지장 시황도가 있는데 네. 그 두 군데 다 고려불화가 있는 곳이에요. 그래서 그리고 또 홈볼트 포럼은 제 시연회를 맞춰서 네. 그 고려불화 시황도를 네. 그 지장 시황도를 전시를 한다고 그랬고, 아. 근데 제가 그 어릴 때에 네. 그 지장 시황도를 예. 제가 어릴 때부터 보고 너무 좋아가지고 어린 마음이 너무 좋아가지고 그랬던 그 불화가 네. 이제 홈볼트 포럼에서 제 네. 그 시연회를 맞춰서 네. 하겠다는 거예요. 전시를 하겠다고 예, 전시를 하니 하겠다는 거예요. 스님 특별전을. 감회가 새로우셨겠습니다. 그래서 이제 그럼 나 그거 가겠다. 네. 그래서 첫 번째로 유럽을 해서 네. 두 군데 독일에 네. 킬른에 있는 동아시아 박물관하고 네. 그 베를린에 베를린. 있는 홈볼트 포럼 박물관 네. 두 군데에 그걸 가게 된 겁니다. 네. 그래서 이제 근데 어쨌든 한국 불교에 네. 뭔가를 도움이 됐으면 좋겠다라는 그런 의미로 네. 갔다 오게 그러셨군요. 된 겁니다. 네. 근데 그 박물관에서 그래도 부처님 봉하는식 이 의식을 전통식으로 이렇게 좀 해달라고 요청한 게 너무나 참 그래도 고맙네요, 스님. 예. 그래도 부처님을 또 모시고 가셨어요? 거기도 부처님이 있으신가요? 킬른의 동아시아 박물관은 네. 이제 제가 한국에서도 실제로 이제 한 번도 공개를 안 한 건데 네. 그 불화를 복장하는 것을 네. 공개를 했고, 그다음에 홈볼트 포럼에는 네. 이제 불상을 복장하는 것을 시연을 했어요. 그러셨군요. 근데 네. 좀 이렇게 이제 외국어를 가다 보면 네. 그게 저희들 이제 불복장 작법은 네. 굉장히 이제 장시간을 해야 되는데 그렇죠. 그걸 장시간 동안 앉아서 계속 네. 연구를 하는 거거든요. 예. 이렇게 여러 가지 네. 화려하지가 않아요. 그렇죠. 그런데 한국 불교를 예. 이 사람들에게 알리는 방법이 뭘까라고 좀 생각했죠. 네. 그런데 한국 불교 중에서 이 한국 불교에 여러 가지 의식 작법이 있지만은 네. 뭐 범패 있고 뭐 작법들이 많아요. 네. 그래서 이거는 외국에 나갔을 때는 네. 이 범패하고 범패 작법과 이 불복장을 좀 이렇게 접목을 해야겠다. 네. 그래서 이제 그 킬른하고 홈볼트 네. 포럼에서 할 때는 그 범패 작법도 같이 집어서 같이 의식을 해서 좀 네. 이렇게 볼거리도 있고 한국 문화, 불교 문화가 있는 거구나. 네. 또 그 중에 또 비밀스러운 불복장 의식은 있는구나, 의미도 있는 거구나. 있고. 의미를 네. 이렇게 한번 보여준 거죠. 그러셨군요. 예. 네. 이번 시연이 그러고 보면은 단순한 의례 재현을 넘어서서 실질적인 봉안의 의미를 지닌다는데 큰 네. 의미가 있잖아요. 합천해인사 영산해산도와 또 합천해인사 대적광전 목조 비로잔화불 좌상을 각각 봉안하셨는데, 네. 어땠습니까, 그때는? 그 영산의 상도도 이제 소형으로 만들어 갔습니다. 네. 만들어 가서 네. 그게 이제 그 불화기 때문에 네. 불화 복장을 이제 하는 것을 시연해 보였고요. 예. 그리고 해인사 비로자나 불상도 그 국보인데 그걸 예. 소형으로 소형으로 복제해서. 소형으로 네. 복제해서 그거를 이제 복장을 그리고 이제 해서. 그 박물관에 모시게 되고. 비로자나 불은 네. 한 게 아니고 원래가 그 비로자나 불침은 제가 원불로 모시기로 했던 비로자나 불이라서 그럼 거기서 시연을 해서 하고 보여주고 다시 모셔온 겁니다. 다시 모시고 예, 오고. 예. 그러셨군요. 네. 그리고 이제 우리나라 전통 불교 밀교 의식의 신비로움 또 복장물의 그 숨겨진 의미를 알려서 큰 찬사를 받았다고 네, 네. 들었는데요. 현지인들이 과연 우리 스님께서 봉안 의식을 할 때 이 의미를 알고 들을까 그런 느낌이 있거든요. 반응이 어땠습니까? 해외에 이제 네. 그 박물관들은 굉장히 네. 잘 된 부러운 게 한 가지 있습니다. 네. 그 후원회라고. 네, 예, 그렇죠. 후원회가 잘 돼 있죠. 굉장히 잘 돼 있어가지고 한국에서 이러한 불교 의식을 한다 그러면 네, 이 참석을 할 수 있는 사람들이 후원회에 먼저 보내면 그렇죠. 그 사람들이 누구 참석하겠다 네. 이렇게 이제 그 답장을 보내는가 봐요. 네. 그러면 그 명단이 나와요. 네, 그런데
그 명단들에 보니까 제가 이 명단을 한번 좀 봅시다 그랬는데 네. 그 명단들을 보니까 네. 대부분 그 독일에 계시면서도 이 한국 문화 네. 이런 데 대해서도 전공하시는 분들도 있고 어허. 또 한국 문화에 관심이 많으신 있는 분들 또, 네. 또 한국 문화에 대한 그 후원회 회장님들 네. 이런 분들이 전부 다 이 동참을 해가지고 이렇게 관람 오시더라고요. 네. 그래서 그런 분들이 오셔가지고 실질적으로 이 시연회를 관람하시고 하시는데 네. 뭐라 그럴까? 그는 굉장히 부럽더라고요. 너무 진지하게 예, 잘 그러니까 보셨군요. 이분들은 실질적으로 알고 있는 거예요. 어느 정도 오니까 공부를 좀 하시고 하고 오신 거예요. 그 오셨군요. 질문을 하는데 굉장히 예리합니다. 질문을 하시더. 네. 근데 끝나고 나면 네. 질의응답 시간도 있거든요. 네. 그걸 질문하는데도 굉장히 예리하게 질문하시죠. 네. 어떤 흥미로웠던 질문 기억나세요? 이제 이게 수인작법에 대한 부분들이 있어요. 그런데 스님께서 연구를 하시면서 수인을 이렇게 이렇게 하든 수인을 지으실 때 그 밀근은 3밀이 있습니다. 네. 그래서 의밀, 구밀, 신밀 이렇게 해가지고 네. 그 의밀은 이제 관상법이고 네. 마음을 어떻게 생각한다는 게 의밀이고 네. 그다음에 구밀은 다란이를 배우는 거, 다란이. 진을 배우는 게 구밀이고 네. 그럼 신밀은 수인작법을 한다든지 아니면 몸으로서 표현하는 것을 신밀이라고 그렇게 그렇죠. 하는데 음. 구밀과 신밀, 그 네. 마음으로 관상하는 거는 네. 실질적으로 스승이 가르칠 때에 예. 일대다로 가르칠 수 있습니다. 그러니까 한 사람이 스승이 네. 많은 제자를 앉혀놓고 가르칠 네. 수가 있어요. 그렇죠. 그런데 그 수인작법이라든지 몸으로 하는 행동은 네. 그 신밀은 네. 실질적으로 스승과 제자가 1대1로만 가르치게 돼 있어요. 그러니까 이 수인작법은 스승과 제자가 서로서로 배우고 익히는 거죠. 네. 그래서 그 예전에 지금 이제 진관사 수륙제가 국가무형문화재로 지정돼 있지 않습니까? 그렇죠. 네. 거기에 예전에 그 자원 스님께서 수륙제를 처음으로 이렇게 다시 그 부활하시던 때에 네. 그때에 자원 스님께서 이 부도탑에도 있고 여러 가지 자원 스님 부도탑에도 있는데 자원 스님이 수인작법을 하셨거든요. 네. 그러다 보니까 그 수륙제 할 때에 네. 그 개오 스님께 수인작법은 이렇게 하는 거라고 네. 그걸 가르치고 배워주셨다 그래요. 그러셨군요. 근데 제가 이제 지관 스님을 오래 모시다 보니까 네. 지관 스님께도 그 수인작법을 하는데 제가 지관 스님께도 1대1로 수인작법이 어떤지를 배웠거든요. 그렇듯이 그 구밀과 신밀과 의밀이 있는데 네. 이 신밀에 대한 부분들에 대해서 질문을 질문을 하더라고요. 야, 왜 그걸 안 보여주냐고. 정말 예리하시네요. 그걸 왜 안 보여줍니까? 그렇게 네. 하는데 그래서 제가 그 말했죠. 제가 복장 시연회를 하면서 네. 처음에 2014년도에 복장 시연회 할 때에 4가지의 신밀만을 제가 공개해서 한번 보여준 적이 있고 그 뒤로는 보여준 적이 한 번도 없습니다. 왜냐하면 신밀은 이렇게 옷 속에 감춰서 하든지 네. 안 그러면 아예 보여주지 않고 안 그러면 네. 그걸 공개될 상황 같으면 아예 시연을 안 해버리는 경우. 네. 그걸 한번 물어보더라고요. 이 사람이 대단하네요. 굉장히 대단한 네. 사람이라는 생각이 들더라고요. 그러면 어떤 의미를 알고 그분은 그렇죠. 참석해서 보고 있었군요. 그렇죠. 스님께서도 정말 그래도 이런 청중들을 함께 청중들과 함께 이 의식을 하게 돼서 참 의미가 있었겠습니다. 네. 그리고 이제 이번에 그 독일에서 진행된 행사 역시 유럽 최초로 진행된 행사잖아요. 네. 불복장 작법 의식이라는 점에서 상징하는 바가 크다고 할 수 있겠는데요. K 부디즘을 널리 알릴 수 있는 새로운 디딤돌이 되리라는 어떤 기대가 있지 않을까라는 생각도 들거든요. 네. 그 원래는 그 코로나가 없었으면 그 프랑스의 김해 박물관에 그게 이제 코로나 이전에 그 가기로 이야기되고 그 대형 박물관 그쪽 쪽에 런던 대학에 한번 가기로 그렇게 이야기돼 있던 겁니다. 원래는 코로나 전에는. 그래서 제가 거기 있는데 우리 그 전 세계 3대 박물관에 한국의 새로운 불상을 모시는 것이 제가 이렇게 꿈이 있었어요. 그래 스미소니온에 이제 한번 모셨고, 그다음에 대형 박물관에
한국 불상 새로 만든 불상이지만 모시고 싶고 네. 그럼 루브르 박물관에 한 분을 모시고 싶었어요. 네. 그래 꿈이 있어서 네. 그때 그 꿈을 하다가 코로나 대형 박물관 한국관에 모시면 좋겠네요. 예. 네. 그래서 그 코로나 때문에 그게 이제 무산이 됐거든요. 그러니까 그 스미소니언 박물관, 네. 그다음에 대형 박물관, 그다음에 루브르 박물관 네. 이 세 군데에 예. 제가 내 자비로 해서 조성한 네. 부처님을 이 세 분을 모시고 싶다. 네. 아무래도 세계에서 가장 안전한 곳 아니겠습니까? 그렇죠. 네. 그래서 네. 한국 불상이 네. 세계에서 가장 안전한 장소에 이렇게 네. 보관될 수 있다는 자체. 또 많은 관람객들이 와서 보는 곳이잖아요. 그런데 그런 생각을 하고 했는데 네. 어쨌든 앞으로도 이렇게 한국 불교를 제 나름대로 알리기 네. 위해서는 예. 그 유럽뿐만 아니고 예. 중국에도 불교가 있고 예. 일본에도 불교가 있고 그러니까 그렇죠. 이제 앞으로는 아시아 쪽의 불교 국가들에 가서 네. 한번 또다시 K 불교를 한번 알리고 싶습니다. 아유 너무 좋은 네. 스님 생각이신데요. 그 스님 말씀하시니까 문득 생각이 나는데 중국은 어떻게 불복장을 할까? 일본은 어떻게 할까? 근데 이 불복장의 전통이 우리나라에만 있는 건가? 이것도 궁금하고요. 또 중국과 일본 외에 다른 불교 국가들에는 존재하지 않는가? 존재하는가? 한다면 어떻게 하는가? 이런 부분이 궁금합니다. 의식으로 체계화돼서 전승되는 건 역시 우리나라가 유일한 것인지 이 부분을 스님이 이제 아무래도 불복장을 하고 계시니까 이 부분에 대해서 연구를 하지 않으셨을까 싶습니다. 동양상북이라 그러면 중국, 일본, 한국인데 그렇죠. 중국하고 일본은 실질적으로 불복장 의식이 없습니다. 없어요? 네, 없고 또 지금 이제는 불복장을 그렇게 제가 안 하는 걸로 알고 있어요. 그러고 근데 유물은 그때 당시 유물은 굉장히 많이 나옵니다. 아, 옛날 부처님 예, 안에서 복장된 유물 말이죠. 근데 의식 자체도 없고 지금 또 그런 의식을 그렇게 안 하더라고요. 네. 그러고 티벳은 실질적으로 불복장을 합니다. 네. 근데 의례는 없습니다. 의식. 저희들은 불복장을 할 때에 의식이 있고 그 불복장도 하는 것도 있거든요. 의례와 의식이 같이 있거든요. 그러니까 있지만은 티벳은 거기 하는 것은 합니다. 불복장 의식을 합니다. 불복장을 합니다. 근데 그게 이제 대표적인 게 불복장 하시는 분이 누구냐 하면 그 내충 사원, 그 달라이라마 신탁을 받는 내충 사원의 내충 스님이 그 티벳의 대표되는 사찰의 불복장은 그분이 합니다. 내충 스님께서 직접 하시는데 한국에도 내충 스님께서 오셔가지고 불복장한 그 불상이 있습니다. 근데 그때 이제 내충 스님이 오셨을 때에 그 불복장 하는 거에 대해서 제가 이렇게 물어봤거든요. 그러니까 제가 불복장 하다 보니까 스님 저는 이렇게 불복장을 합니다. 그런 의식을 이렇게 하고 하는데 합니다. 그러니까 내충 스님께서 그 말씀하시더라고요. 우리는 불복장을 하지만은 의식은 안 한다. 의례가 없다. 그 이야기를 했고. 그러다 보니까 한국은 불복장도 할 뿐더러 의식이 그대로 남아있거든요. 그렇죠. 그게 의식이 남아있는 게 뭐냐면 조상경이라는 그 경전이 있습니다. 근본. 조상경이라는 경전이 있는데. 이 조상경을 그러면 참고해서 이제 다 이루어지는 그 판본은 1700년대, 1800년대의 판본이지만은 조상경의 그 판본을 보고 이렇게 펼쳐보면 실제로 조선 전기나 고려 후기 때에 나온 유물하고 조상경에 나온 쓰여진 거하고 똑같습니다. 그게. 그러다 보니까 책으로 형성된 거는 1700년대, 1800년대 형성됐지만은 실제로 의례적으로는 고려 후기 때부터 시작해서는 계속적으로 있었다는 거죠. 그렇군요. 그래, 그게 이제 쭉 전해지다가 그 이제 한국에서는 이제 몇몇 스님들에게만 전해지고 이렇게 내려온 거죠. 그러면 이제 우리 스님께서는 수십 년간 불복장을 해오셨잖아요. 이제 해오시면서 아쉬움도 있으실 것 같아요. 이 불복장이 의식으로 정립되고 또 전승된 유일한 국가임에도 의식에 대한 이해 없이 우리 우후죽순처럼 진행되는 경우가 많았다고
네, 또 그렇게 진행되고 있는 걸로 또 알고 있고요. 관련 연구나 그 설행자가 너무 부족하지 않을까 하는 생각이 들거든요. 그 부분에 대해서는 어떻게 생각하십니까? 제가 그 복령사, 수원 복령사 그 대웅전이 굉장히 크게 지었지 않습니까? 그렇지요. 네. 그 크게 이제 불사를 하신 분이 묘음 스님이신데, 묘음 스님께서 그 불사를 하시고 하루는 이제 저를 이제 부르시더라고요. 제가 원래 묘음 스님도 이제 잘 알고, 제가 그 제 누님이 이제 해인사로 출가해가지고 이제 복령사에서 공부를 하다 보니까, 그래서 이제 복령사 이제 어른들을 아시고 있는데 한번 부르셔서 스님께서 삼존부를 모셨는데 불복장을 좀 해주면 좋겠다. 그렇게 말씀하시는 거예요. 모실 때요? 아니면? 아니, 모셨는데 다시 하고 싶다는 거예요. 완벽하게 하고 싶다는 거예요. 당신이 좀 아쉬우셨군요. 예. 그래서 그 굉장히 큽니다, 불상이. 사람이 기어 들어갑니다. 그 비구니 스님들이 몇 명이 기어 들어갈 수 있습니다, 불상 안으로. 그렇죠. 크니까. 예, 엄청나게 큽니다. 네. 그러면 뒤로 이렇게. 밑으로. 불상을 이렇게 옆으로 눕히면 밑으로 기어 들어갈. 너무 커서 이렇게. 비구니 스님들 기어 들어가서 이렇게 이제 그 복장을 보완했어요. 머리부터 이렇게 채워 나가야 되잖아요. 그렇게. 그 정도로 불상이 큽니다. 그런데 이제 스님께서 그 복장을 다시 하고 싶다고 그러시는 거예요. 그게 몇 년인지는 기억에도 잘 없는데. 그래서 제가 저는 안 할랍니다. 그랬어요. 그래서 스님이 꼭 해줬으면 좋겠다 그러시는 거예요. 그래서 이제 그 제가 불상이 어마어마하게 크기 때문에 이게 이제 여기를 제 방식대로 한다 그러면 전부 다 채워야 되는데 경전으로 채우든 복장단안으로 채우든 어떤 분은 그걸 가득 채워야 됩니다. 그렇죠. 그러려고 하면 저는 인쇄 그냥 이렇게 인쇄기로 돌려가 인쇄한 거는 양지는 한 장도 안 쓰기 때문에 그럼 한지로 다 써야 되고 그러고 책을 찍어야 되고 책을 찍더라도 이렇게 뭐 인쇄한 거 말고 옛날 방식으로 이렇게 좋은 책을 한지에다가. 좋은 한지에다 찍어야 되고 그러다 보니까 돈이 어마어마하게 들 건데 이 큰 불상은 제가 감당할 수 있는 상황이 아닙니다. 그래서 저는 안 할랍니다 그랬어요. 그때 나이가 뭐 30대인가 그럴 거예요. 너무 그거 하니까 제가 이제 이 감당이 안 될 것 같은 느낌이 들었어. 그래서 안 할랍니다. 그런데 스님 그래도 이걸 해달라는 거예요. 그래서 복령사 복장을 했는데 그러다 보니 책도 어마어마하게 찍었고 원대로 한 대로 찍어봤습니다. 그때 당시에 좋은 한지에다. 원대로 한 대로 찍어봤고 다랑이도 원대로 한 대로 찍어봤습니다. 그때 지금은 그만큼 찍으라 하면 지금 그때 그 스님께서 주신 돈 한 10배는 드려야 될 겁니다. 그렇죠. 10배는 드려야지. 한지값도 엄청 비싸고. 10배는 드려야지만 만들 수 있을 거예요. 그래서 큰 스님, 그 묘엄 스님께서 주시길래 그래서 이제 그걸 가지고 그걸 했는데 그 댓글이 아직까지 남아있어요. 그 이제 언론에 댓글이 남아있는데 뭐라고 남냐면 순진한 비구니심들 꼬셔서 얼마 받아먹은 놈이라고 이렇게 댓글이 뚝 남아있는 거예요. 그러니까 그만큼 이 불복장 의식 자체가 불복장을 제대로 하려고 하면 비용이 엄청나게 들어간다는 자체를 몰랐네요. 그때 당시에는 아무도 몰랐던 거죠. 그 정도로까지는 몰라요. 2002년도 4년 뭐 그럴 거예요. 막. 전통 방법으로 하려면 어떻게 해야 되는지도 몰랐고. 모르는 거예요. 그래 그 정도로 이제 실질적으로 모르고 있었고 그러다 보니까 그걸 제가 그 실행을 하다 보니까 그는 이제 오해도 받게 되는 거고 그러다 보니까 이제 지금 했는데 어쨌든 그 부분을 지금 현재로서는 많이 불식을 시키지 않습니까? 불복장을 하려 그러면 그 비용도 굉장히 많이 들고 제대로 하려고 하면 완벽하게 재현을 해서 해야 된다. 이런 이제 그게 이제 인식이 이제 바뀌었습니다. 굉장히 많이 바뀌었죠. 그래서 그런 부분들에 대한 이제 인식 자체가 전환하는 거에 대한 부분들은 지금 어떻게 보면 많이 전환이 됐는데 그래도 불복장은 약간의 이제 그 미지의 세계다 보니까 누가 이렇게 전문적으로 막 여러 사람들 가르치지도 않고 그러다 보니까
이게 이제 혼란은 많이 오죠. 그러면 이 불복장 보존회를 만드실 때 네. 스님 혼자 하셨어요? 아니면 몇 분이 아닙니다. 함께 하셨어요? 5분의 스님들이 하셨습니다. 네, 불복장을 연구하는 스님들이 모여서. 아니요. 그 불복장이 실질적으로 유파가 한 5유파가 있습니다. 전국에. 네. 5유파가 있는데 첫 번째로는 이제 무관 스님이 계시고, 네네. 그 다음에 제가 있고. 그러면 스님은 무관 스님 쪽이셔요? 저는 이제 지관 스님 쪽으로. 왜냐하면 무관 스님과 저는 처음에는 무관 스님께 배웠는데, 네. 그 두 번째는 지관 스님께 배웠는데, 지관 스님께 어느 날 네. 이제 학문적으로만 나는 안다고 생각하고, 네. 스님께 이제 뭘 물어보는 거예요, 계속. 제가 지관 스님 시자를 오래 살았거든요. 네. 그 시봉을 오래 살다 보니까 뭘 물어보면 스님이 너무나도 잘 아시는 거예요. 너무나도 잘 아셔요. 이게 불복장에 대해서. 그리고 뭐 수인작법에 대해서 막 이렇게 잘 아시고 그래서. 예. 그래서 이제 이렇게 저는 그걸 몰랐어요. 그냥 스님이 그 정도 불복장에 대해서 알고 계시다는 건 몰랐는데. 네. 그 어쨌든 스님께 많이 배운 거죠. 네. 그리고 큰 스님께서 가지고 계시던 고려시대 금강제도 네. 스님이 물려주시고, 그 다음에 큰 스님께서 가지고 계셨던 그 다란이 목판, 네. 다란이 경전 불복장 하려고 하면 다란이 목판이 꼭 필요하거든요. 네. 다란이 목판부터 도상 목판까지도 스님이 그때 주시고, 그러고 조상경의 필사본도 네. 스님께서 주시는 거예요. 네. 지관 스님께서 주신 거거든요. 네. 그래서 이제 그걸 이제 지관 스님하고 이제 저는 무관 스님께 양쪽으로 배웠다라고 이렇게 네. 이야기하고, 예. 그러고 이제 저 백양사에 계시는 성호 스님께서, 원로원이시고 성호 스님께서 네. 또 한 유파가 계시고, 그 다음에 도성 스님이라고 또 백양사에 계십니다. 네. 수산 스님의 그 제자들인데, 네. 그 도성 스님이 또 한 유파가 있고, 네. 태고종에 한 분이 계십니다. 수진 스님이시라고. 네. 그래, 그분이 한 분 또 계십니다. 그러니까 이 5분의 스님들이 어떻게 네. 보면 각 유파가 틀려요. 네. 그래서 이분들을 실질적으로 모여서 한 거죠. 예. 그러면 이제 이 불복장 보존회를 이제 운영하시면서 그 여러 가지 뭐 비교하기도 하고 연구를 하실 거 아니에요. 네네. 5유파가 있으니까. 그래서 종합적인 틀을 마련을 하시고 뭐 지금 책도 나온다는 이야기를 네. 들었거든요. 어느 정도 준비가 되셨습니까? 제가 저번 네. 시즌 1에도 나와가지고 네. 문화는 개성 발전하는 겁니다라고 네. 그렇게 아마 그렇죠. 김현수님께 말씀드렸죠. 네. 그래서 문화는 개성 발전하다 보니까 이 불복장 작법 의식도 실질적으로 개성되고 발전되고 변화된 네. 거거든요. 근데 처음에 이제 책을 보거나 조상경을 보거나 또 어른께 처음에 원형을 배울 때는 그게하고는 좀 많이 이렇게 차이가 있습니다. 예. 근데 그걸 좀 이렇게 개성시키면서 발전을 좀 시켰는데, 이러다 보니까 원형 자체를 네. 잃어버리는 경우가 있더라고요. 맞습니다. 제가 지금 이제 그런 상황에 저 스스로가 그런 상황에 왔다고 저는 생각해요. 네. 그러다 보니까 우리가 한 가지만 본다 그러면 오방단을 이제 복장을 시켜 오방단을 차리는데, 네. 이 오방단은 실질적으로 이제 개성 발전 시켜가지고 오방단이 나온 거거든요. 그러나 실제로 전통을 그대로 아닙니다. 전승하고 발전시켜서 예, 발전시켜서 나온 네, 겁니다. 네. 그래 나왔는데 원래 제가 처음에 배울 때는 네. 둥근 단이에요. 원형 단이고 네. 기록상으로는 팔각단이래요. 그런데 팔각단을 못 만들다 보니까 이제 불교 원형단으로. 세태되니까 간단하게 보니까 원형단을 썼고, 네. 그다음에 그 이전에 실제로는 조상경에는 팔각단을 쓰라고 나와 있거든요. 그래요. 예. 네. 그러다 보니까 팔각단으로서는 실질적으로 한 번도 시연을 한다든지 네. 보여준 적이 한 번도 없어요. 그러면 불복장의 원형을 보여주는 행사를 기획 중이시라는데 예. 이제 그 행사는 팔각단이 나오겠네요. 예, 팔각단이 나오고 그다음에 이제 꽃을 꼽을 때도 네. 지금은 이제 좀 변화 발전시켜 꽃을 꼽는데 실제는 꽃을 꼽지를 않거든요. 네. 묶음으로 하라 그랬거든요. 그랬군요. 그런 것도 이제 네. 그런 것까지 하나하나 디테일한 것도 네. 이제 한번 원형 그대로를 한번 다시 네. 한번 재현해 보고 싶은 거죠. 예, 불복장의 원형 예, 예, 예. 궁금합니다. 예. 스님하고 얘기하다 보니까 시간이 훌쩍 지나고 있습니다. 우선
우리 이 시간 지대방이 스님을 모시고 이렇게 지대방을 지금 진행하고 있잖아요. 이런 시간들이 참 귀한 시간들입니다. 근데 이런 시간을 만들 수 있도록 우리 후원자들이 후원을 열심히 해주고 계세요. 그래서 우리 시청자 여러분, 이 시간 보시면서 정말 소중한 시간이다라고 생각이 되시면 ARS 전화 한 통화씩 후원에 동참해 주시고 또 꾸준히 앞으로도 그 관심을 가져주신다면 저희들은 의미 있는 시간 잘 만들어서 여러분들께 보답하도록 하겠습니다. 오늘은 경암 스님을 모시고 이렇게 불복장에 관한 이야기를 들어보고 있습니다. 네, 여러분 꾸준한 관심 부탁드리겠습니다. 이렇게 이제 우리 후원자들이 없으면 우리 정말 이런 프로그램 그렇죠. 만들기 어렵잖아요. 그러면 스님, 이제 우리 스님 이야기를 좀 들어보고 싶어요. 뭐 시즌 1에서도 스님께서 말씀을 해주셨습니다만은 부처님의 공덕으로 스님이 태어났다라는 이야기가 있거든요. 어떻게 된 얘기입니까? 네. 태어났다는 보다는 저희 어머님이 이제 저희 집안이 이제 손이 귀한 집안에서 아버님이 14살에 장가를 가셨고 14살? 예. 네. 어머님이 16세에 시집을 가셨어요. 아이고. 네. 제 나이 또래는. 빨리 가셨네요. 네. 근데 옛날에는 그러셨어요, 네. 스님. 그래가 하시는데 네. 결혼하시고 16년 동안을 자식이 없었어요. 네, 결혼하시고. 그럴 수도 있군요. 네, 16년 동안 자식이 없어서 네. 그래서 저희 어머니나 아버님은 원래가 제가 고향이 있는 절 장춘사라는 절이 있는데 거기에 네. 이제 기도를 다니셨는데 또 여차여차 해가지고 옛날에는 자식을 못 낳으면 이제 뭐 이렇게 대를 잇기 위해서 네. 이제 이렇게 또 다른 부인 다른 분을 들어오시라고 그렇게 하시잖아요. 네. 근데 아버님이 이제 하루는 집에 가니까 누가 하나 딱 와 있는 거예요. 그러니까 네. 아버님이 낌새가 이상해가지고 도망을 가시버린 거예요. 그래서 도망을 가시는데 그 집안에서 이제 모신 거죠. 예. 어디로 갔냐, 어디로 가시냐 그러면 해인사로 도망을 가셨어요. 그러셨군요. 아이고. 해인사로 도망을 가셔가지고 예. 그래가지고 이제 밑에 이제 여관에서 주무시고 새벽에 해인사를 이렇게 올라가니까 네. 대적광전이 이제 높거든 해인사는요. 네. 높으니까 그렇죠. 그렇게 이렇게 스님들이 젊은 스님들이잖아 그때는. 네. 어린 스님들도 많을 거고. 그렇죠. 그럼 막 마당을 쓸고 계시는 거예요. 네. 아침 새벽에. 네. 마당을 쓸고 계시는데 거기 지금 울력 시간이군요. 예, 울력 시간인데 네. 안개가 이렇게 촉한데 네. 스님들이 마당을 쓸고 있는 모습이 네. 신선처럼 보이더라고요. 그랬겠네요. 신선처럼 보이더라는 거예요. 그래서 대적광전 부처님 앞에 가서 그렇게 기도를 하셨다는 거예요. 내가 사람으로 태어나서 네. 아들을 3명을 낳아서 마지막에 한 놈은 네. 꼭 부처님 제자 만들겠다. 여기 보내서 와. 저 사람들처럼 신선처럼 살리리라고 그걸 부처님 기도하신 거예요. 대적광전에서. 3명 태어났어요? 6남매를 낳았습니다. 그러셨군요. 그 아들 막내 저하고 네. 딸 막내 내비에 있는 비구니심 네. 그 저는 해인사로 황잠을 출가하고 네. 그 딸 막내는 해인사 보혜남으로 출가하고. 네. 꼽으로 태어났으니까 2명 나. 아들 하나, 공평하게 아들 하나, 딸 하나. 네. 그래서 아버님 대적광경 부처님이 소원 성취 네. 들어주셨네요, 소원을. 그래서 이제 해인사하고는 네. 그렇게 거기 나 정말 귀한 아드님을 이렇게 출가를 시켰고 또 스님께서 이렇게 부처님을 탄생시키는 지금 불사를 하시잖아요. 늘 그게 불사잖아요. 네네. 새로운 부처님이 탄생되는 곳에는 스님이 계신다 이렇게 생각이 되는데 참 오늘 스님 모시고 또 이 불복장에 대해서 이렇게 의미 있는 시간을 들어보니까 조금 더 저도 불복장에 대해서 저도 문외한이잖아요. 부처님을 모시게 되면 이제 꼭 스님 오시게 하려면 항상 햇살밥으로 스님 모셔야 되겠구나. 네, 이 생각을 하게 됩니다. 자, 오늘 참 긴 시간 스님하고 말씀을 나누고 있는데요. 지속적인 이 불복장 작법의 지속적인 개선과 발전을 위해서 앞으로도 불철주야
좀 애써 주시길 바라고요. 끝으로 우리 시청자 여러분들께 스님의 마음에 있는 뭐 부처님 말씀을 나눠 주셔도 좋겠고 당부를 해 주셔도 좋겠습니다. 끝 말씀 부탁드립니다. 네. 제가 전 총무원장 지관스님을 오래 이제 모시고 살았어요. 그래서 제가 은사 스님보다 제가 저희 노스님이 되시는 지관 스님을 오래 모시고 살았는데 지관 스님을 오래 모시고 살면서 한 가지 큰 스님께서 항상 주장하시는 게 있습니다. 노력하고 노력해라고. 그래서 노력한 데는 장사가 없다. 그렇게 말씀하셨거든요. 그래서 큰 스님께서 항상 법문을 하시면 노력하고 노력하라는 이 말씀이 가장 주 법문입니다. 그래서 그렇습니다. 지금 이제 제가 생각하기는 부처님 말씀 이렇게 뭐죠 좋은 구절이 너무 많잖아요. 그렇지만 저는 항상 저희 노스님이신 지관 큰 스님 말씀 따나 지금 목숨이 있고 숨을 쉬는 한은 어떤 경우든 자기가 처해 있는 상황에서 노력하고 노력하는 것 자체가 가장 그 현명한 행동이고 현명한 생각이라고 생각합니다. 저도 방송 최선을 다해서 노력하겠습니다. 방송 포교가 정말 또 이 시대는 중요하니까 오늘 스님께서 이렇게 또 출연을 해주셨습니다. 앞으로 우리 한국의 K-부디즘을 위해서 불법장 연구 잘 해주시길 바랍니다. 스님 건강하십시오. 감사합니다. 고맙습니다. 천년을 이어온 한국 불교 불복장 작법 유럽 시연은 한국 불교 전통의 깊은 뿌리를 세계 속에 새기고 또 신앙과 예술이 하나 되는 숭고한 정신을 전하는 의미 있는 시간이었는데요. 불복장 의식과 그 의미를 세계에 알리는 일, 이제부터 시작입니다. BTN 불교TV의 모든 프로그램은 우리 시청자 여러분들의 소중한 후원금을 통해서 제작되고 있습니다. 의미 있는 시간 만들 수 있도록 동참하시고 후원해 주신 우리 많은 후원자 여러분 축원하는 마음으로 배웅극 불자님, 성명화 불자님, 이동국 불자님 이름을 이렇게 불러드립니다. 진심으로 감사드리고요. 오늘 지대방 시간은 여기까지입니다. 다음 시간에도 귀한 분 모시고 찾아뵐 테니까 꼭 기대해 주시고 함께 해 주시기 바랍니다. 오늘 끝까지 시청해 주셔서 감사합니다. 여러분 오늘도 아름다운 부처님 되시기 바랍니다. 감사합니다.